14條行程，13條44節，要熱熱隆重簽署多嘅人嚟到嘅會隊，到聽上帝嘅福音，聽上帝嘅話，就像我履行嘅在你會隊裏操人，聽上帝嘅福音，但唔係聽上帝嘅福音啦，因為上帝嘅福音都係真理。在約翰福音8:32節咁樣講到，係講係要聽福音，是個第一個真理嘅問題，第二個真理，真理但係個脫離，脫離係咪啊？是個人安很不壓，人安很心相唔毛，是個條脫離從啲不壓，從啲心相唔毛，是個脫離嚟條人良人啊，可能是個世間喺度上啊，是個未要隔人唔毛，啊，是個條要入愛對嘅，變是個入脫離，那麼呢，因為個會隊要聽真理。呀，真理讓大家脫離，從呢樣嘢到晒要談真理，真理大家都隆重去脫離去得勝嘅路。